4572 kwbang vote manwi kwplai wngkha 57 Jubrajnagar achukthaini BJP bodolni batainai Molina Debnath. A achukthaio BJP bodolni batainai Molina Debnath mankha 18,769 vote. Yaksi bodolni batainai Shailendra Chandra Nath mankha 14,197 vote. Abo haikheno 1440 vote manwi third position o tongo Congress bodolni batainai Susmita Debnath. Lukurok uansugwi phano manya, 57 Jubrajnagar achukthaio BJP bodolni batainai kwplai wngnai hinwi. Tamni bagwi hinmani le chongmarini swkangni simino dalbidal kokthum bedego koktwma awaimung khlaijakmani. Jubrajnagar achukthaio le yaksi bodolni batainai se kwplai wngnai hinwi. Phiyaba result ni swkangno BJP bodolni adongrok samani hai khe paithago BJP bodolni batainai Molina Debnath no wngkha kwplai. 4572 kwbang vote manwi kwplai wngkha 57 Jubrajnagar achukthaini BJP bodolni batainai Molina Debnath. A achukthaio BJP bodolni batainai Molina Debnath mankha 18,769 vote. Yaksi bodolni batainai Shailendra Chandra Nath mankha 14,197 vote. Abo haikheno 1440 vote manwi third position o tongo Congress bodolni batainai Susmita Debnath. Yang tei khaksa phaising independent ni wngwi batainai Bijoy Debnath mankha 335 vote. পিডি সহ ইভিএম সমস্ত যা কাউন্ট করার কথা কাউন্ট করার পর কোন ক্যান্ডিডেট কত পেয়েছেন, ফাইনাল রাউন্ড, সর্বমোট পোস্টাল ব্যালট এবং ইভিএম সহ মলিনা দেবনাথ পিডি এবং ইভিএম সমস্ত রাউন্ড মিলিয়ে 18,769, 18,769। মৃণাল কান্তি দেবনাথ, তৃণমূল কংগ্রেস, ইভিএম এবং পিডি সমস্ত রাউন্ড মিলিয়ে 1,080, 1,080। শৈলেন্দ্র চন্দ্র নাথ, শৈলেন্দ্র চন্দ্র নাথ, সিপিআইএম ক্যান্ডিডেট, সমস্ত রাউন্ড এবং পিডি দিয়ে, পিডি নিয়ে 14,197, 14,197। সুস্মিতা দেবনাথ, আইএনসি, সুস্মিতা দেবনাথ, আইএনসি, সমস্ত রাউন্ড এবং পিডি নিয়ে 1440, 1440। ইন্ডিপেন্ডেন্ট ক্যান্ডিডেট বিজয় দেবনাথ, সমস্ত রাউন্ড এবং পিডি নিয়ে 335, 335 বিজয় দেবনাথ, সমস্ত রাউন্ড নিয়ে। টোটাল নোটা, পিডি এবং ইভিএম এর নোটা 394। 57 Jubrajnagar achukthaio BJP bodolni batainai Molina Debnath no kwplai wngkha hinwi saklaimani yagulo Dharmanagar amchaini lahar kitingwi kha tongthokmani rally khlaikha BJP bodolni adongrok. নগরবাসীর কাছে এটাই বলতে চাই যে যুবরাজনগরবাসী শান্তিপূর্ণভাবে স্বচ্ছতার সঙ্গে ভোট করেছেন, আমাদের প্রশাসন স্বচ্ছতার সঙ্গে কাজ করেছে এবং এই যে আমাকে একজন মহিলা ক্যান্ডিডেট হিসেবে নির্বাচিত করেছেন, সেজন্য দলের কাছে আমি কৃতজ্ঞ এবং আমার যুবরাজনগরবাসী দুহাত ভরে আমাকে ভোট করেছেন, সেজন্য গণদেবতা যারা আছেন তারা আমাকে ভালোবেসেছেন, তারা আমার উপরে বিশ্বাস রেখেছেন। আর আমিও চাইব যে আমাদের চেয়ারম্যান সাহেব এখানে আছেন, ওনাকে সঙ্গে নিয়ে, আমাদের প্রধানদেরকে সঙ্গে নিয়ে, আমাদের মণ্ডল এবং আমাদের কার্যকর্তাদেরকে সবাইকে সঙ্গে নিয়ে এই যুবরাজনগরকে উন্নয়নের দিকে এগিয়ে নিয়ে যাওয়া। কত হাজার ভোটে আপনি জয়যুক্ত হয়েছেন, মানে জয়লাভ করেছেন? আমাদের তো হচ্ছে 4544 ভোট আমরা লিড করেছি। যে উপনির্বাচন হলো, আমাদের বিরোধী পার্টির যিনি ছিলেন বামপন্থীর রবীন্দ্রচন্দ্র নাথ, ওনার অকাল প্রয়াণে আমাদের এই উপনির্বাচন এবং এর আগেই শুধু এখন নয়, আমাদের গ্রাম পঞ্চায়েত বলুন, পঞ্চায়েত সমিতি, জেলা পরিষদ নির্বাচন আমরা করেছি, তখনই আমাদের বিপুল সংখ্যায় আমাদের গণদেবতারা আমাদেরকে ভোট করেছেন। এবং এটা আজকের কথা নয়, এটা আমাদের 4 বছরের যে কাজ, সেই কাজের ফলে আজকের এই রেজাল্ট এবং এই যে জয়, এই জয় আসলে আমাদের স্টাফ প্রমুখ, আমার বুথ কমিটি, আমার কার্যকর্তা, আমার লিডার্স সবাই মিলে এই পরিশ্রম করেছেন এবং এই জয় আমি আমার কার্যকর্তাদেরকেই উৎসর্গ করতে চাই। Bisi 4 sal romwi hasteni tongkosong lukurokni hamkraini bagwi samung khlaimani bagwino BJP no vote riwi kwplai khlaikha hinwi sakha 57 Jubrajnagar achukthaini BJP bodolni batainai Molina Debnath. Bureau Report, Chini Khorang.